నాకు తెల్ల నిద్ర ప్రాబ్లం. మా అందుకేమో పచ్చి వాసన వచ్చింది. ఆయన పని చేయదు. అందుకని పొలం పోలేకపోతున్నాను. అసలు పుట్టి సాగట్లేదు. గరుమానం లేదండి. కలెక్టర్ గారు, ఈ అమ్మాయిని కూడా రీహాబిలిటేట్ చేయండి. ఫ్యామిలీ స్టడీ చేసి ఏం చేయగలుగుతామో షాప్ అవన్నీ పెట్టించి. నీకేం వస్తుందా గవర్నమెంట్ పరంగా? ఇప్పుడు పెన్షన్ రావట్లేదండి. ఇద్దరికి ఎవరికి రావట్లా. వయసు నా 58 ఆ మధ్య ఉండేయండి. ఎస్హెచ్జి లింకేజ్తో మనం ఇప్పుడు ఓఎన్డీసీ కూడా చేస్తాం. అని కూడా కాదు, మీరు పని చేయండి. ఇది లాభం లేదు. ఈ షాపు ఎట్లా చేయగలుగుతారో ఒకసారి పెట్టి ఈ పర్మనెంట్ షాప్ పెట్టించి వాళ్ళ ఆదాయం పెంచడానికి ఏం చేస్తారు. అవసరమైతే పెన్షన్కి ఎలిజిబిలిటీ ఉంటే వాళ్ళు ఆయన గోలే అంటున్నారు. రెండు చూసి ఆయన కూడా పచ్చివాసన వచ్చిందండి. నడవలేడు, పని చేయలేడు. ఒకసారి కలెక్టర్ గారు చూసి అన్ని సార్ట్అవుట్ చేస్తారు. ధైర్యంగా నాయకుడిప్పుడు ఒకటే జాతికి ప్రగతిని తెచ్చే పాలకుడిప్పుడు అతడే